আসসালামু আলাইকুম ভাই বন্ধু অক্কল, ফ্রেন্ড, ভিউয়ার্স বেগ্গুন, আশা গরি ভালা আছন। চন, গাড়ি, রাস্তা, দোয়ানফাট দেইলে মাথা চক্কর দি উডিবো, ঘুরাইবো। কি হারে গাড়ি, আরো একটু অপেক্ষা গরি চাইলে বুঝিত ফারিবেন। যহন সামনে বেশি দূর ন যাইয়ুম, ফিছনে আইস্যুম, ফিছনে গাড়ির কি অবস্থা তহন বুঝিত ফারিবেন। আর ইয়ান লোকেশন অইলদি সাতকানিয়া কেরানীহাট, সাতকানিয়ার আরো আগে আবার বান্দরবন রাস্তার মাথা হয়। বান্দরবন রাস্তার মাথা যিয়ান ইয়ান আবার কেরানীহাট, আবার কেরানীহাটর ফরে যে আরেক্কান রাস্তার মাথা আছে, হ্যাঁ, আঁই এডে লতি লই যাই, অনরা দেহাইয়ুম। আগে বান্দরবন রাস্তার মাথার পরিস্থিতি কি অনরা দেহাই। ইন অইলদি এই যে এক সপ্তাহ আগর ভিডিও, মানে হয়েকদিন আগেই সূর্য ন উডেদ্দে হদিন, হয়তো 2-4-5 দিনর, এই যে এই অবস্থাত গেলাম আর কি। শনিবারে, ইবা অইলদি শনিবারর এই ভিডিও। এই চন, ইবা অইলদি বান্দরবন রাস্তা মাথা, বান্দরবন যাইবার রাস্তা। কি অবস্থা? বেগ্গিন সিএনজি গাড়ি। তো রাস্তা যানজট অইবার হারন অইলদি মূল সিএনজি ইন বেহাতরা গরি রাহে দে, চলাফিরা গরে দে। এই যে চন, ইবা অইলদি বান্দরবন রাস্তার মাথা। আর সোজা, ইক্কা সোজা অইলদি দোহাজারী অর্থাৎ চিটাগাং আইবার রাস্তা আর কি। আর পিছনর সাইড অইলদি কক্সবাজার যাইবার এবং যিবার রাস্তার মাথা হইর, রাস্তার মাথার আঁই পিছন দিকেই যাইর। চন, রাস্তার কি অবস্থা গাড়ি ঘোড়ার। যারা গাড়ি এক্কানর পিছনে এক্কান বই থাকে, ইতারা তো ন দেহের সামনে কিল্লে জাম বাইজ্জে, কি প্রবলেম। মানে এক্কান গাড়িয়ে চাইলে বেঁহা গরি রাহি ফুরা রাস্তা জাম গরি ফেলাইত ফারে, উল্টা পাল্টা চলাইলে রাহিলে। এই যে চন, পিছনর দিকে যাইর। ভিডিও শেয়ার গরি দন, যারা কেরানীহাট সাতকানিয়া এলাকার মানুষ আছন। এই যে হতে হতে এহন আঁরা রাস্তার মাথাত আই ঢুক্কি। দে বাম পাশে যে উগ্গা রাস্তা গিয়ে ইবা অইলদি সাতকানিয়া যাইবার রাস্তা, এই যে ইবা। বাম পাশে ইবা অইলদি সাতকানিয়া যাইবার রাস্তা। এবং আঁই আরো পিছন দিকে যাইর। অর্থাৎ টঁর দি মিডে দি লোহাগাড়ার দিকে যাইর গই আর কি পিছনে। তো ইক্কো আর বেশি দূরে ন যাইয়ুম, সামান্য যাইয়েরে আবার সামনের দিকে আই যাইয়ুম বই। আসলে আঁই উগ্গা দাওয়াতত গেলাম তো, এহন যিক্কা যার ড্রোন, আঁই আছিলাম দে এডে, ইত্তুনেই ফাটাইলাম। তো ফাটানোর পর আবার পিছনে লই গেলাম আর কি। যে ইবা অইলদি আগর ভিডিও, অনরা ফরে দিদ্দি, ইবা অইলদি প্রথমে যে সময় ড্রোন লই গেলাম, ইবা ইয়ত এক জাগা নিজে হনো ধুঁয়া উডের দেখিলাম বেশি গরি। প্রথমে আঁই মনে গরি হনো জাগাত আগুন ধইরগে নাকি হনো। ফরে ড্রোন ফাটানোর ফরে দেইদ্দে আগুন ধইরগে দে ন, আগুন ধরাই দিয়ে দে রাস্তার পাশে। ওই বিভিন্ন কিছু এক্কান দি গরি আগুন ধরাই দে এরকম। ওই যে সামনে চন ধুঁয়া, বেশি ধুঁয়া দেহা যার। আর মেঘ কুয়াশার হারনে ভিডিওর কোয়ালিটি একেবারে ফানসা অই গিয়ে গই। ঝাপসা ঝাপসা, ধুঁয়া ধুঁয়া, বুঝা ন যার ফান। এই যে ধুঁয়ার ইয়া চন। এ অইলদি বিভিন্ন ময়লা এক জাগাত টাল দি জ্বালাই দিয়ে আর কি। তো এহন আঁরা ওই যে ঘুরি ফিরি এহন আবার রাস্তার মাথায় এসছি, সাতকানিয়া রাস্তার মাথা। বাম পাশে যাইবো দিবে সাতকানিয়া। আর কিছু সামনে গেলে ওই যে কেরানীহাট। এহন একটু পরে দেইবেন এডে রাস্তাঘাটর গাড়ি ঘোড়ার কি অবস্থা। আবার লই যার, অনরা চন। দেহি মাথা চক্কর দি উডিবো। এত গাড়ি এলোমেলো রাস্তাঘাটর পরিস্থিতি। তো ধন্যবাদ বেগ্গুনরে।